一切尊貴榮耀，主若十字架，係真實寶貴，你係𠊎最寶貴个，唯有你配得所有个讚美，一切尊貴榮耀，主若十字架，係真實寶貴，你係𠊎最寶貴个，耶穌。你係𠊎最寶貴个，耶穌。你係𠊎最寶貴个，耶穌。耶穌上帝有佮𠊎同在，上帝若恩愛恁大，你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經晡日哩，也係因為有上帝个愛。𠊎曉歇兜經晡日哩，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝若恩愛恁大，你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經晡日哩，也係因為有上帝个愛。𠊎曉歇兜經晡日哩，因為有上帝祝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌，上東上西，今當晝自家思想正就主耶穌个係，阿們。自家得上帝个大福，阿們。今當晝上帝愛做神蹟，分每一隻个細人，阿們。哪儕有渴慕个心，有妒忌个心，一條心來敬拜佢个，上帝降下佢个神蹟，阿們。準備無接上帝个神蹟？哈利路亞！自家來雙手擎起來。𠊎親愛个天父，在耶穌基督名，𠊎兜儕感謝你。今當晝，𠊎兜儕兄弟姊妹，帶𠊎兜渴慕个心，帶𠊎兜一條信心來到主个面前。𠊎兜感謝主，有看顧𠊎，有祝福𠊎兜儕，毋識放忒𠊎兜儕。所以今當晝呢，𠊎兜儕準備好好个心，𠊎兜來敬拜主，𠊎兜擎𠊎兜个手，𠊎兜來敬拜主，愛來讚美主，愛來接主个恩典，接主个神蹟。𠊎相信上帝个大訪問發生在今當晝，上帝个大神蹟發生在當晝。感謝你主，感謝你主耶穌，自家準備好自家个心，自家齊齊來講，阿們！拍手主耶穌。 哈利路亞！再拍手，拍手，讓分主耶穌上帝，自家來齊齊讚美上帝，阿們！阿們！哈利路亞！加手拍个。路亞，哈利路亞！奇妙个上帝，全能个上帝，哈利路亞，哈利路亞！伊拉巴拉呀拉巴拉呀拉巴，伊那瑪拉呀拉巴拉呀拉巴，全能个上帝，全能个上帝，無有講無可能，對你主耶穌，哈利路亞！你能恢復𠊎兜，你能醫治𠊎兜，哈利路亞！烏拉巴拉呀拉巴拉呀拉布，伊那瑪拉呀拉布拉呀拉布，伊那瑪拉呀拉巴拉呀拉布，伊那瑪拉呀拉巴拉呀拉布。𠊎兜拜全能个上帝，光榮个上帝，𠊎兜來榮耀上帝，榮耀耶穌，𠊎兜榮耀主耶穌，𠊎兜讚美主耶穌，耶穌應該𠊎兜讚美。耶穌配𠊎兜讚美，哈利路亞！全能个上帝，全能个上帝，哈利路亞！烏拉巴拉呀拉布，若个能力強大，感謝你，感謝若个恩典，感謝若个愛。哦，烏拉巴拉呀拉巴拉呀拉巴，沙那呀拉巴拉呀拉巴拉呀拉巴。烏拉巴拉呀拉巴拉巴，醫治𠊎兜，恢復𠊎兜，神蹟降下分𠊎兜，今當晝，若个會友，有啊，這兜拖到个，有頭那痛个，有腳痠軟个，有心肝有亂个，心肝有問題，有迫切祈禱个，奉耶穌基督个名，你醫治；奉耶穌基督个名，你摸著；在耶穌基督个名，一切个病痛，趕走。透過耶穌个鞭傷，攏總个病好。身體得福，身體得福，腳得到力量，心中得到強，得到新个精神，頭那痛打發忒，奉耶穌基督个名，一切个病痛消滅忒，一切个病痛分耶穌个血洗忒。透過若个鞭傷，攏總个病無忒。攏總得福，攏總得福，攏總得到身體健康。今當晝个相信，神蹟降下分若會友，神蹟降下分𠊎兜，𠊎兜得到。奉耶穌基督个名，𠊎兜得到。 阿們。 今日當𠊎兜聽若个話，膏抹僕人，膏抹攏總𠊎兜儕若个子女，聽若个話个，因為若个話帶𠊎兜去得勝，若个話帶𠊎兜獨立，若个話帶𠊎千得千萬。 阿們。 祝福攏總𠊎兜，奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講。 阿們。 阿們。阿們。哈利路亞！ 哈利路亞！ 耶穌全能！ 耶穌全能！ 耶穌強大！ 耶穌強大！ 耶穌惜𠊎！ 耶穌惜𠊎！ 那，今日隔壁背後講耶穌惜自家。 耶穌惜自家。 阿們！請坐，攏總兄弟姊妹們。那，拍手分這班當過這班帶領个哈，帶自家落上帝个恩典呀。啊，特別強，唱个歌恁好聽，上帝歡喜，自家也得到福哈。那，今下到6月第二个禮拜哈，分自家講到最強个穩个信心，穩个你信心在耶穌基督裡面啊。自家个信心完全愛穩，一滴毋好徙走，一滴毋好搖動。該隻拜六自家講到信心穩个人愛前進，當自家有各樣各樣个試探，當自家有各樣各樣个問題，自家愛前進，毋好投降，毋好離開，毋好退步，愛前進。當自家一前進，要增加分自家个信心增加強。阿們。那，然後自家愛耐心，愛用功去練自家个信心，了自家讀書樣。係無呢？自家這社會裡歇到出來个讀書樣，自家愛上班，每日過日愛上班，係毋係愛上班？自家个信心愛上班，自家个惜耶穌愛上班，尊重上帝佢愛上班，阿們。那，然後第三个係麼个呢？該每日拜六，毋好灰心。啊？毋好灰心，因為呢，灰心个人，你心中裡个灰心，無力量好對付一切，灰心無力量好跈這个考試。自家灰心之時，自家無強个力量好來跈這个各樣各樣會放帶自家上班个。所以自家愛毋好有灰心在自家心中。阿們。那今下自家講到本本愛強穩个信心，但係呢，因為自家知，自家社會裡歇到，自家一相信主之時，就會從信心來，一行人去，到自家出尾，中央信心，出尾也愛有个穩个信心，係無呢？啊，因為自家基督徒毋係講淨開頭裡个信心，最重要到出尾愛有个穩个信心。但係呢，信心就係自家个票，轉到天家。信心對麼个呢？信心對耶穌基督，對佢个話語，就係帶自家轉到天家个路。阿們。那所以自家个信心毋好搖動，信心毋好走散，講若隔壁知信心會穩。阿們。但係呢，因為自家世間裡歇到十分各樣、十分多，各樣各樣个問題，各樣各樣个痛苦，各樣各樣个逼迫，會攞自家个信心弱，會徙走自家个信心，係無呢？啊，但係自家愛前進，愛用功去練，毋好退步，講若隔壁知毋好退，愛前進。啊，這个歌羅西2第7講，應該自家个信心愛生根，愛生穩，生穩在哪？生穩在耶穌基督个話，愛有信心，在耶穌基督个話有个，愛在耶穌裡面，啊，然後自家个信心交分自家个，越來愛越穩，越來愛越強，越來愛越強，自家个信心在上帝裡面。阿們。那，自家得強个信心，佢个經書講，自家个心中个噴人出感恩，心中个毋會噴人出个毋好聽个話，攏總感恩个話，攏總得勝个話，攏總祝福人个話，係無呢？就自家个心中裡个穩來講，自家曉感恩。係若个信心心中毋穩，自家毋知麼个話也出了，毋知有動物園無，毋知有蛇無，毋知有麼个無。那，毋好出若口講蛇，你都動物呀，apalagi動物園好講毋好。係真正个動物園，毋係rindu alam呀，係較作个擺个動物園毋好去，講若个別个，較毋係真正个別个土話動物園毋好去。分明啊，看若面个都知分明，實有經驗。有經驗，動物園哈。那，這以弗所書6第10節恁樣講到，自家去看這个經節，在Efesus 6第10。這个聖經教導自家最實尾、最收效，自家應該愛強在上帝裡面，強在上帝个大能。以弗所書，Efesus，Efesus 6第10節恁樣講到，人最實尾、最收尾、最後，自家愛強在上帝裡面。自家愛強在上帝个大能个，係麼个愛強？當然自家个信心愛強，信心愛穩，心中愛強，心中愛穩。阿們。因為自家心中強，心中穩，有上帝个大能，佮佢同在，自家能夠對付攏總這兜搣自家弱个，因為有上帝个大能，雖然自家這兜。阿們。哈利路亞！那，自家个信心一強个講，一穩个講，自家能夠本事對付一切个情況，係無？這下情況較毋免容易，係無呢？自家个信心強个講，穩个講，自家曉出變得勝个人，係無呢？對於攏總各樣各樣，信心強穩个講，自家心中裡噴人出喜樂个心。阿們。信心強个講，穩个講，自家曉感恩對上帝，所以自家个心中會強，信心會穩在上帝裡面。這下自家知經濟毋免容易，這个每一个老公毋知到萬到了，係無呢？萬個噸大大了啊！口風毋知會到哪去，到哪个都毋知啊！係口風去到哪毋夠哪，𠊎教你一招，用个紅紙來含啊，个老招數啊，省去錢多。啊，無咪摸摸，買个筆，行可能會波拔烏烏撿到一個个。𠊎教你省鐳。係無啊？粉个都，那粉啊，網鋪就種東家衫个吼，東家發發啊講个。該海綿个毋知啊。那，搞笑个哈？啊，莫搞，自家像恁老年紀，自家切會多搞笑，多搞笑，多喜樂，多喜樂，心中裡快樂，病痛毋敢來，阿們。一下笑，你知講千千萬萬个肩頭痛，真重要个，自家个人，人可以老，自家个信心可以強，37歲。阿們。那，故所以講，一個月你切會多喜樂，看到正還暖，耐暖，係無呢？啊，你看啊，該隻啦，𠊎兄弟个毛短短啊。人可以60，个毛可以短短，係無呢？那，但係就係這面朝上都挷佢毋出喏。Biasa係男仔人係無麼需要挷，這番婆人個人挷啊，挷你放到叫短一點啊。該挷白煞了，自然會挷啊，呀，因為這個手準準，呀，那信心心中个強，自家能夠感恩，能夠喜樂，能夠造福分人得，係無呢？自家能夠祝福自家个子女子孫，隔壁鄰舍看到自家心中裡本，心中裡強个講，自家个面pasti有笑容。係心中裡多煩多噭，看到人面都噭。係無呢？那，你也接擺，仰般人自家个信心曉穩啊？第一，講若隔壁知，毋好聽社會个話，毋好聽社會个是非。仰般你个心中無信心曉穩啊？聽上帝个話語。思想上帝个話語，照上帝个話語行，一定這个信心穩。阿們。Jadi，這社會來个話，這當然閃毋開。人家講个鳥可以頭那頂裡飛，tapi佢毋可以自家頭那頂裡做竇。鳥裡飛自家無可能對佢走，係啊，咻咻佢乜飛遠遠自家對佢毋到。但係佢一日頭那殼个做竇，當然自家毋分佢做囉。麼个意思呢？人个話法時常可以來，tapi𠊎乜分佢藏落心中肚裡。對啊。人會講麼个囉，阿伯說到一，講講毋強个，毋好分𠊎強个，毋好分佢裡肚病，毋好分佢裡做竇。講講分自家得福，分自家強，分自家喜樂个，那可以你顯出來。阿們。那所以自家愛多聽上帝个話，佮思想佢个福音，佢个話語，佮照佢个話語行，一定你个信心強佮穩。羅馬書10第17節。Roma 10 ayat 17，這个經節仰講自家知。但係自家愛多聽上帝个話，這羅馬書佮自家講。Jadi樣結果，然後信心都從自家聽裡來。聽係麼个呢？都係聽基督个話。講若隔壁知，愛聽基督个話。頭先𠊎講，該兜外邊來个話，當然自家毋曉啦人啊，揇毋得啊。哎，這貨講你乜行前你揞隻嘴个，也殺个吞下骨啊。係無呢？當然自家毋曉，但係頭先𠊎講个像个鳥，佢毋好分佢裡做竇，係無呢？若个話講出，𠊎毋會分佢裡做竇。若个話講出，𠊎毋會思想佢。若个話講出毋好个，𠊎毋會照若話去做。上帝个話包好包對，愛思想，愛照佢話做。阿們。那，馬太福音7:24，你去看這有聽上帝个話个人，佮照上帝个話去做个人，有思想上帝个話个人，上帝耶穌基督教出分自家，佢好比像麼个樣？馬太7 ayat 24到25節，佢恁樣人教化自家，講自家知，耶穌比出分自家知，每隻人聽𠊎个話，照𠊎个話去做，佢就係好比了一隻有聰明智慧个人，起佢个屋在石牯墩。每隻人聽耶穌个話，聽佢个話語，加入經當就聽這僕人講出耶穌个經書裡傳出个。你照這个話去做，耶穌講你兜儕有聰明智慧个人，你起若个信心个屋，在石牯墩，石牯墩起到个屋，意思穩个屋，風湧搖佢毋屙，大水大災、大災難打佢毋屙。但係呢，因為佢起个屋，毋係在沙頭，在石牯墩，石牯墩表示麼个？石牯墩都係磐石，都係耶穌基督，都係磐石。起在耶穌基督个生命中，起在耶穌基督个信心，一定穩，風湧打佢毋屙。25節，佢講到麼个？馬太7:25節，你看啊，然後落水，過了來水災浸水，風也四散來，該屋毋會屙。但係呢，因為佢起在石牯墩。該麼个？Matius 7:25啊。那，Matius 7:25啊。風、水，有隻，𠊎識講，這問題打過來，都係水落下講哦哈，表示水。這个水災，這係大下來，風四散四圍來，四周圍來。啊，意思這个麼个問題四散佢可以來，係講自家个信心，起在上帝个話語，起在耶穌基督裡面，一定毋會屙，這个信心个屋。阿門。分明接到啥，拍手分主耶穌。那，該兜無拍手，也無接到哈。分明啥，拍手分主耶穌。那，berarti sama有接到，感謝主，感謝主。那，這一个有聽上帝个話，tapi無照佢个話去做。啊，你知有無？打聽啊，你當過傳出上帝个話，tapi無照佢个話去做啊，你有無？無人錯。Tapi今當晝聽了這个道，聽上帝个話，傳出，僕人傳出，照佢个話去做，你聰明智慧个人，你个生命中，你个信心，打得穩，水災來，水來，風湧來，毋會屙，本本強。但係，啊，你得尋無透。但係，這第7个26，每隻人聽𠊎个話，然後無照𠊎話个，無照𠊎話去做。馬太7:27，Matius 7:27，正恁樣。Matius 7:27，26節，每隻人聽𠊎个話，無照𠊎个話去做，佢好比了，恁毋好聽个機會，哦，恁毋強个人，毋會講恁，好講顯顯啦。每隻人聽𠊎个話，無照𠊎話去做，好比就係了一隻啞人了。敢無做，係無啊？當然啦，因為佢聽佢个話，無照佢个話去做，佢無做啞，因為佢起佢个信心，佢屋在沙頭个地。兄弟姊妹，識去長沙壩，沙壩了間，你去做墩到滾个水湧入來，該滾去轉个啦。哈哈，起在沙頭，意思若个信心，若个思想攏總，忒多社會裡个歪話，若个信心，若个攏總你放在社會裡，加入放在若个你个單儕个人，加入放在若个錢財，攏總加風湧入來，保你毋到，毋曉穩。阿門。該就表示你起在沙頭个屋，麼人起在佢个信心，佢个寶貝屋口，撇下佢个家產。成人家恁樣講，𠊎毋愛信，𠊎信𠊎寶貝屋口。再講吼，寶貝屋口你信吼，該意思佢信佢个錢財又失出去了啊，哈。啊，佢个信心毋穩，該就起佢个屋在沙頭个地。那，今當晝，自家攏總聽了上帝个話，交出个，照佢个話去行。阿門。一定自家个屋毋會屙，穩个屋。哈利路亞！那，佢个樣，𠊎分个樣，自家試看。在這个約翰福音5第5節到第7節，約翰福音Yohanes 5，Yohanes 5第5節到第7節，啊，該有一隻人講，38年發病，然後耶穌看到這隻人睡睡个忒，因為到耶穌知，已經佢恁久恁樣个情況，耶穌講佢知，你愛好無？哈哈，耶穌問佢愛好無？然後這隻發病人38年殘廢个人，佢講佢知，這發病个人應耶穌，無人放𠊎下該忒，該隻係kolam係麼樣？啊，該水池該忒，因為這水池有一時一時，一段時間一段時間，天時下來澆該个水池个水，係來麼人最猛跳落去，佢个身體麼个病好，得到健康。這隻人38年去毋到該，輪毋到佢，因為佢殘廢嘛，又無人幫助佢。耶穌問佢愛好無？耶穌毋係問佢你愛落該無？佢問佢愛好無？但係佢恁多講這講該，無人帶𠊎去，無人當𠊎去。Padahal耶穌問你愛好無？今當晝耶穌又个問攏總兄弟姊妹愛好無？你莫講𠊎這病恁久个病，𠊎無變哦。耶穌問你愛好無？就應愛，佮毋愛。其他个都喊到恁多講，恁多alasan，係無啦？哦，𠊎這病無變哦，當過傳啊！哎喲，𠊎無變，愛改變哦，子宮大傳啊，哈，麼个都無變哦。從啊，本來哦，愛改變嗎？愛好嗎？啊，曉嗎？一定曉，拍手分自家个手。那，然後第8節，恁樣講到這度，這度佢該無人帶佢，佢講啊，第8節，耶穌講佢知，叫無人帶，耶穌講佢知，這你䟘來，若个席兜隻个，睏个，行个，耶穌講啊，行到然後來講，該个人第9節，第9節就langsung，當該一時，該一人擎佢个席个滴水，就langsung扛佢个席就行。麼个意思呢？𠊎講這呢，那接下去第10節，該日都係禮拜日，佢講到，啊，這第10節，該因為到這个Yahudi人，Yahudi人禮拜毋做停動，麼个毋做做，毋做得醫病，麼个pokoknya毋做得停動麼个。該禮拜日，這Yahudi人，都樣人。那Yahudi人看到佢，欸，佢講，今日禮拜，你毋好揹若个席，意思你毋好停動。今日禮拜。啊，這个11節樣講到，但係佢講，佢應該Yahudi人，該隻人已經講醫𠊎个人，佢講𠊎知，兜若个席，行去。啊，jadi這个意思。Yahudi人，禮拜毋好停動。耶穌講，兜若席行去。Yahudi人講，毋好停動，今日禮拜毋好做事。Tapi耶穌講，你好無？兜若席行去。這隻38年聽个啥話？當然聽耶穌个話咯，行，langsung當場好忒咯。那，jadi這下𠊎个問題，社會人、屋下人，攏總講你毋好這，毋好恁親个主，毋好信手隨手下去。耶穌講信𠊎得千萬，你信麼个？福音講，聖經書講，毋好像該幾儕樣个日常離開聚會。但係話語講，在聚會當中有上帝應許个，你坐邊个？坐聚會當。可能你屋下人講呢，那，自家子空太無信這LC个咧。但是啦，當過春還無這LC个咧，你無去阿媽，無去阿婆。但係上帝講，哪儕相信𠊎，得到永久个生命。你信無个？你屋下人曉救你啊，分你生命啊？攏總人無可能分自家得到永遠个生命。但係耶穌基督个話，哪儕相信𠊎，得到永久个生命，得到平安。𠊎个平安，傳下分你，毋像世界分你个。你啊，你愛聽哪儕个？愛聽你屋下人个平安，也聽上帝个平安，你所接个儕个？屋下人个平安，可能會分到錢你，佮用下手。試著毋夠平安就去。但係上帝分你个平安，有錢無錢，有樣自家个平安，從心肚裡出个，自家个喜樂，從心肚裡出个，你願意做誰个？做耶穌个。像這貨38年，這个老年人，毋好行，無定著今日禮拜，但係佢應个，該這貨喊𠊎行，困醒，𠊎行，佢个病好。今日自家這兜攏總，在聽耶穌个話，攏總人會可以，懶懶自家這，毋好來信堂，毋好信主，毋好真相信，自家一條心，全心聽耶穌个話，得到永久个生命。阿們。這就自家單儕決定。這聲下會對哦，自家單儕了吧？毋係單單對別人吧？啊？Aduh，朝晨䟘9點哦，下晝3點、4點聚會，2點都愛準備了，愛洗涼啊。哎喲，肚屎悶悶悶悶，頸筋梆梆。這就對戰哦，單儕對單儕了哦，愛去神堂無？心中肚也講愛去哦，tapi病痛。啊，生靈生靈無去問班啊，還有拜六，別隻拜六。啊，又對了啊！你恁樣決定減肥个？係毋係對了啊？𠊎吂講你哦，還有哦，還有哦。吶，你恁好朋友請酒誒，無去無意思咧。啊，這拜六無去聚會，無相干啊，還有下拜六食酒。上帝个話語講，毋好像日常幾儕人離開聚會，在聚會當中有得到上帝賞賜个恩典。在聚會自家得到上帝个喜樂。對對理論，這拜六上帝佮自家講話，在心中裡底，係分自家平安快樂，分自家得最好个福氣，自家就運氣，聽自家心肚个，自家靠佢毋過，你聽到了啥？聽到耶和華人个話。毋係聽到主耶穌个話。今下自家決定，一定愛聽主耶穌个話。阿們！哈利路亞！哇哦！這下這社會个話十分多愛攔自家，乜自家得毋到上帝最好个恩典。決定做自家單儕。阿們！拍手分主耶穌。那這樣个朋友啊，不信个拍手个。哎，這樣个牛啊，不信个拍手个，supaya為了毋會無做事啊。𠊎學老个身家个，為了𠊎有食水啊。啊，流了好了，𠊎食了水哦。𠊎學到在這牛不，哎，講到尾哦。正講一個咧，還連多個吂講到。講到尾哦，先生。啊，牛無信，牛無信無落落這話咧。毋好聽社會个話，乜自家無得勝个話，自家會岔開，阿們。愛耶穌个話，帶自家得勝，帶自家勝利，个話自家會堅決定，阿們。恁多人愛攔自家，又鬥生下自家，毋係講麼个。最後啊，自家老人啊，拜了，徛了，最後一个毋好禱告。Sedangkan上帝个話，你拜偶像，上帝毋合意。你聽哪儕話啊？聰明含聰，tapi佢个做法毋知照佢最聰明嘛。那，拍手分主耶穌。Asal毋好再恁樣講，心中還別樣啊。𠊎都毋知啊，但係上帝全知啊。阿們。那，第一个先講麼个？第一，自家愛聽上帝个話，思想上帝个話，照上帝个話去做，該都4:50啊个。第二，仰般你自家信心曉穩，相信上帝个話語對最高一切世間你自家經過个，上帝个話排最高，上帝个話排最頭。自家个思想還係底下，自家个啟發心肝肚裡去還係底下，社會攏總底下，錢財攏總底下，上帝个話最高。意思麼个？全下愛排上帝个話第一，上帝个話毋好排第二，apalagi排第尾。但係，啊，你開始你也講啊。啊，上帝个話徛第一，相信上帝个話，對於攏總一切，上帝个話會當高。阿們。自家个思想，自家心中裡想个，排底下，毋好分佢當高。時常自家个思想，自家心中裡試出，下下高過上帝个話，對嗎？那，𠊎知有經驗个人，看實質你兜个面，你兜个心中高過上帝个話，你心中裡論論个，佮你思想裡論个，係嗎？吂兜个生死，你論个了兜樣。Padahal上帝講，若个生命，若个錢財，攏總佢鋪排好分自家，得最好無傷害个。下下自家會論，哎，𠊎錢面裡好無？會傷害無？會幹無？該就係若个思想，佮你試出个高過上帝个話。今日愛改變。阿們。那，時常自家單儕想出來高過上帝个真理，這毋做得。自家試出來高過上帝个真理，意思真理排背後，自家想出排頭，照自家个思想去行，照自家个思想努力想來个，padahal，佢吂講過發生。阿們。Amsal 3第5。Amsal 3第5，相信上帝，全下相信上帝一條心，毋好試著你單儕个分明个。全下相信上帝一條心，毋好試著你單儕想出，你單儕論出个，用你思想想來个。該个你个分明个，相信上帝全下，berarti自家單儕想出來愛放佢底下，自家个單儕个聰明想出放佢底下，毋好騙在你單儕想出个。阿們。第6節，相信佢，信任佢，信任佢个話排當高，對於攏總一切自家做出个，佢正帶你去出个路，意思帶你去得勝个路，帶你去贏个路，帶你去勝利个路。因為耶穌無帶自家傷害个路。阿們。表示自家全下，吂發生成自家論出个，自家想出个，愛放在底下，bahkan愛放在腳裡底。阿們。上帝个話排一，上帝講前進，進个。阿們。上帝个話講，攏總一切个痛苦你能擔，在𠊎分你个能力。哦，𠊎無本事開，無本事擔。上帝講，你在𠊎个內中，你本事擔。你相信哪儕个？相信Yahudi，相信耶穌。相信自家單儕努力个，也相信上帝个話。啊，自家單儕恁分明。第7節，Amsal 3第7節，毋好自作，毋好認為自作你單儕強，自作你單儕有聰明，尊重上帝，這做壞个放開。壞毋係講自家去欺人搶人，若个思想會做壞，係無呢？放開這思想會做壞个。啊，自家想毋好个，毋甘願人个，毋相信上帝个話語，會放排頭，該就係壞哦。阿們。那，第8節，加增醫治若个身體，骨頭都舒服。那，你敢排上帝个話頂高，對於攏總一切，加入若个思想，加入若个內中裡底个，上帝講，佢醫治，家正係醫治若个身體，若个骨頭，骨頭，攏總佢分你醫治。身體佢分你健康，骨頭分你健康，表示自家身體全下健康。哦，健康，有新个精神，有新个力量，有健康，能夠行這个生活，這个社會个路途，一定自家勝利，一定自家得勝。阿門。所以呢，若个骨頭會毋強痛个講啊，或者你啊，可能你个單身落來个，個個上帝个話，你還改變。上帝个話講，透過𠊎个鞭傷，若个骨頭好，透過𠊎个鞭傷，若身體健康，若相信，佮同意，佮上帝个話，佢帶若个身體得到健康。阿門。哈利路亞。耶利米亞17第5節恁樣講，這因為仰般，等到糾結攏總人，依靠佢个單儕个人。啊，當自家無依靠上帝个話，全下頂高，所以自家依靠自家單儕，佮依靠你攏總你世間个。該人，上帝講毋強，等到糾結，等到糾纏，呀，毋好，呀，因為到佢用佢个單儕个力量來去行，毋好，愛依靠上帝。但係這个耶利米亞17第7節，得福，攏總人依靠上帝个人得福。放在這个盼望在主裡底得福。表示來講，自家攏總上帝排頭，上帝个話排頭，個個自家攏總自家努自家想个，自家得福，得麼福？得平安，得快樂，得勝利，得勝。這个福自家最愛个。家庭肚得福，有平安；子孫子女得福，有平安。阿門。依靠主个人，係講無依靠主个人，依靠單儕个能力，依靠自家个思想。上帝講，這个人你會terkutuk，等到糾結，上帝毋suka，都錯啦。阿門。哈利路亞。所以自家个生活中，全下愛依靠上帝，放自家个盼望在主耶穌个，自家得到強，得到開心，得到快樂。依靠上帝，這个盼望放在主耶穌个，自家毋會吂灰心，自家毋會吂冷淡个心。阿門。自家，當自家一下，放自家盼望在主耶穌个得，自家毋會痛啊痛，來人，佢講𠊎，佢講𠊎，padahal佢毋係講你，佢講佢个，佢个單儕个路，佢毋係講你，吂講過佢講自家。阿門。係講你依靠單儕个人，你無依靠上帝哩咯，麼个都差自家，該來人哩來人，係無呢？啊，你就啊，無認錯。𠊎禱告攏總無，啊，你兜毋會有用个，sama愛照上帝个話去行，阿門。哈利路亞！依靠上帝个人，放在个盼望在上帝个人，佢tetap顯出好好个子出來分人食。係麼子？毋係喊你了酸樣个打子啊，毋係喊你了八樣个打子啊。顯出好个子，有歡喜个子，人家看到得福；有平安个子，人家看到得福；有祝福人个子，人家得福。攏總好个子，自家出。阿門。該都係依靠上帝个人，盼望在上帝裡面个人，tetap有顯出有好个子，分人人好取得到。係自家信了主了久，無依靠主，點點自作單儕，下下會顯出个酸子。講毋知會用到酸無顯出來，十分酸，毋知會阿搭酸無，酸到死啊！自家上帝个anak，無顯出有樣个子，阿門。無顯出有死个分人食到，食到，無顯出有酸分人食到，係攏攏酸，个爭啊，分布拉真還食得咯。阿門。同意愛顯出有甜个子，好个子，該就係平安快樂，祝福人，曉禱告人，曉扶人行，曉帶人來主，啊，攏總好个子，不壓罵人，發聲，毋甘願，講壞人，攏總个酸个子，澀个子，該毋好有在自家裡。阿門。分明，分明就拍手分主耶穌。哇，還真分明。那，係講有依靠上帝个人，盼望在上帝个裡面个人。耶利米亞17第8節。耶利米亞17第8節。那，依靠主个人，嚇到𠊎會無忒去。頭先你緊無啦？啊，佢像麼个？像一頭樹樣，種在水邊脣，意思有食到水个樹。這頭樹，佢个根有食到水，這水个曉到佢个樹裡底，頭樹有食到水，佢就接到這水，這頭樹tetap打到靚靚。阿們。佢个葉分日頭來，佢毋會試到燒，毋會燥，因為佢个根食到水。然後佢个葉本本青，有時限，有一時會，有時代會燥个樣，佢毋會燥呀，佢毋會驚。這个，比方白色啊，有天青啊，佢毋會燥佢个樹。但係呢，佢水邊脣个地種到這頭樹。然後麼个？毋會佢打个子無斷無動。這麼个意思？依靠上帝个人，若个信心種在耶穌基督个話裡啦，若个顯出，你都毋會為愁講哦，恁痛恁，生人恁，白色哩哩个个个，有生死有問題來，你毋會愁，你毋會試到白色。但係呢，你有耶穌在生到，有耶穌个平安，有耶穌个快樂，你接等落分若這頭樹，在若信心裡底。然後，打若葉本本靚靚，意思你顯出靚靚，毋會有酸子，毋會有囥囥酸，用酸酸食毋得个，鹹清甜个，靚靚恁，靚靚恁靚靚。啊，然後佢講麼个？毋會愁有凍，意思有天青，大天青，kering恁。啊，在耶穌裡面，若个信心就穩在耶穌裡底，穩在基督裡底，你毋會有驚這天青个凍。麼个？麼个意思？有苦難个時候，有苦難个時節，反正有歡喜，有白色，有痛苦，自家本本青青个葉，本本打子，打到無斷个子。那這都係有耶穌基督，連人念穩耶穌基督，信心穩在耶穌基督，自家打子無點，自家个平安打出無點分人，自家个快樂打出分人看無點，自家祝福人無點，攏總自家做出个，人家有食無點無動。長流率自家打子，這就係上帝个anak，念穩上帝个anak。上帝anak，念穩耶穌基督个，若个信心穩在耶穌基督，煩了你麼个凍，煩了你麼个這个世界麼个大天青，世界麼个經濟毋好，自家念穩著耶穌基督，自家本本曉打子，本本曉造福，本本曉祝福人，本本曉傳福音。阿們。看若隔壁个人問佢，若个子打會點無？𠊎希望自家个子毋好點。你還有一個來愛lanjut嗎？ OK啦，頭先𠊎講較直啊。開一個，歌羅西3第2節。歌羅西3第2節。那，歌羅西3，因為到你啊，開始請這家琴搞鼓上來。若个歌羅西3第2，若个思想，攏總一切若个思想，毋好放在世間裡底。攏總若个思想愛放在頂高，愛努頂高。若个努个啊，若思想sama愛照頂高，意思照天堂，意思照主耶穌个來个。若个思想，你試出个，攏總愛聽上帝个話。阿們。意思自家路前下，愛上帝个話排第一，毋好自家个思想排第一，毋好自家努出來排第一，自家努出，自家想出，吂講過對，吂講過錯，上帝个話一定對，一定錯。阿們。拍手分主耶穌，請起來。攏總接到。阿們。那，𠊎相信今當晝个話要祝福攏總自家。吾个主，𠊎真愛你，真愛你。 耶穌，吾个主，𠊎讚美你。在𠊎心中裡， 在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。你用若个生命祝福𠊎。你用若个生命祝福𠊎。哈利路亞！感謝你，主耶穌！感謝若个生命，感謝若个福氣！哈利路亞！哈利路亞！感謝你，主耶穌！透過這个話，𠊎兜愛𠊎个信心穩，𠊎兜一定愛聽若个話語，思想若个話語，照若个話語行，一定𠊎兜穩，𠊎兜相信上帝个話語，全下一切，攏總係照佢个，來在底下，上帝个話語排第一，𠊎兜个思想，佮𠊎兜心中裡試个，全下愛在耶穌基督裡面，一定𠊎兜个信心要穩要強。𠊎禱告分攏總這个朋友，要得到這个真理，佢兜得到強，得到穩个信心，在耶穌基督个名，自家感恩，自家禱告，自家齊齊講，阿們！拍手分自家个主。那，請坐，攏總兄弟姊妹們，那，𠊎相信大家有新來个兄弟姊妹，啊，有新來个呢，都毋係別人啊，攏總自家在上帝裡面都係兄弟姊妹。那時常拜六聽這聚會个，上帝也祝福自家。那今下自家聽這个info呀。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗晡頭。禮拜日自家有兩輪聚會，第一堂9點朝晨頭，第二堂6點暗頭。上帝祝福大自家。 那，拍手分自家主耶穌，大家企䟘來。那，請你向大家準備正這个信封，自家準備正自家个奉獻，自家帶來侍奉主，合作主个工作在裡面啊。自家企䟘來，自家齊齊來禱告。主耶穌，感謝你个恩典，感謝你个福，攏總有祝福𠊎兜平安快樂。今日都感謝，都係帶這个奉獻來，這个奉獻在耶穌基督个名親像做主个工作。感謝你，主耶穌。那，今朝自家來結束這个聚會。讚美你偉大个上帝，奇妙上帝，奇妙上帝。𠊎兜讚美你奇妙上帝。拍手分奇妙个上帝，有佢同在个上帝，有照顧自家，毋識離開過自家个上帝，在耶穌基督裡面。感謝你，聖靈有牽帶這个聚會，今日當𠊎兜兄弟姊妹，攏總愛轉各儕个屋，𠊎相信耶穌基督聖靈有牽帶，有祝福，𠊎兜同在，帶𠊎兜轉到屋下平平安安。攏總兄弟姊妹們，自家企䟘雙手來接上帝个福，佢个平安，佢个健康，佢个快樂，從降下分自家心中，因為主耶穌惜自家，佢獻出佢个血，佢死復活，為了自家相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常有佢个同在，帶自家去得勝，自家雙手來接這个福，自家來享受這个福，自家來做出這个福，分人人好得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！上帝祝福大家，𠊎